অনর কলবত নবীর প্রেম আইনতো চন, এক নাম্বার, আঁর নবীর উদ্দি বেশি বেশি গরি দরুদ সালাম পেশ গরন ফরিবো। সুবহানাল্লাহ হন। দুই নাম্বার, নবীর প্রেম আইনতো চাইলে শুধু নবীরে ভালোবাসি হইলে অইতো ন। আঁরাত্তুন বউত কে গরম সুন্নি আছে, হয় দে আঁরা নবীরে ভালোবাসি। নবীরে ভালোবাসিলে অইবো না, সুন্নতর অনুসরণর দরকার আছে না নাই? দাড়ি রাখনর দরকার আছে না নাই? টুপি ফরনর দরকার আছে না নাই? নামাজ ফরনর দরকার আছে না নাই? অনত্তুন নবীর সুন্নত নাই, অনে যদি হন আঁই আশেকে রসুল, মানুষ ন আসিবো। এতল্লাই অনে নবীর প্রেম যদি অনর ভিতরে রাইখতো চন, আঁর নবীর সুন্নতর এতাআত অনত্তুন গরন ফরিবো। আল্লায় গরিবার তৌফিক দান গরক। হমান কইলাম, এক্কান অইলদে নবীর প্রেম অন্তরত গাঁথিবেল্লাই এক নম্বর, আঁর নবীর উদ্দি বেশি বেশি গরি দরুদ সালাম ফরন ফরিবো। দুই নম্বর অইলদে আঁর নবী রহমতুল্লিল আলামিনর সুন্নতর এতাআত, সুন্নতর অনুসরণ গরন ফরিবো। সুবহানাল্লাহ। তিন নম্বর গুরুত্বপূর্ণ মেইন পয়েন্ট, মনে রাখিবান, নবীর প্রেম অনরাত্তুন, আঁরাত্তুন জাগ্রত গরিবেল্লাই তিন নাম্বার গুরুত্বপূর্ণ শিক্ষা অইলদে, আঁর নবীর আওলাদ অক্কলরে মোহাব্বত গরন ফরিবো, ভালোবাসন ফরিবো। তাল্লাই আঁর মুর্শিদে করিম হুজুর আল্লামা সৈয়দ আহমদ শাহ সিরকুটি রহমতুল্লাহি আলাই, আল্লামা তৈয়ব শাহ কেবলা কাবা রহমতুল্লাহি আলাই, আল্লামা সাবের শাহ মুদ্দা জিল্লুহুল আলী, আল্লামা তাহির শাহ মুদ্দা জিল্লুহুল আলী, আঁরার হুজুর কেবলা অক্কলরে মহব্বত গরনর দরকার আছে না নাই? আঁরার গাউছিয়া কমিটির ভাই অক্কল, আঁরা বারবার আঁরার মুর্শিদর তাজকেরা গরি, স্মরণ গরি, আজিয়ার মাহফিলত্তুন শিক্ষা লন, আঁরা হুজুর কেবলার নাম মুখে মুখে কিল্লাই লই? আঁর নবী শিক্ষা দেদ্দে, ও উম্মত, যত বেশি আঁর আওলাদরে স্মরণ গরিবা, তত বেশি আঁর আল্লাহ তোঁয়ার কলবত আঁই নবীর প্রেম দি ভরপুর গরি দিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। তাল্লাই আঁরা যারা গাউছিয়া কমিটির আছি, আঁরা আঁর মুর্শিদে করিমর শান শওকত গাই, হতা হন ঠিক কিনা বেঠিক? ঠিক। আঁর হুজুর কেবলার তৈয়ব শাহ হুজুরর শান গাই। গাই না ন গাই? গাই। মুর্শিদ তৈয়ব শাহ, তুমি তারানে ওয়ালা, তুমি বাঁচানে ওয়ালা, তোমার দয়ার সদকায় মিলে মদিনা ওয়ালা, মুর্শিদ তৈয়ব শাহ, মুর্শিদ তৈয়ব শাহ, মুর্শিদ তৈয়ব শাহ, মুর্শিদ। হতার লই মিল আছে না চন? মিল আছে। আঁর মুর্শিদর উসিলায় নবীর প্রেম আইয়ে না ন আইয়ে? মদিনাওয়ালার মিল। এই জন্য আমার নবী বলছেন, উম্মত রে, তুমি যদি নবীর আশেক হতে চাও, নবীর মোহাব্বতকারী হতে চাও, তাহলে তিন নম্বরে তুমি আমার আওলাদে মুস্তাফাকে মোহাব্বত করো, আমার আওলাদকে স্মরণ করো। আমার আওলাদকে মোহাব্বত করা মানে আমি রসুলুল্লাহর প্রেমকে জাগ্রত করা। আল্লাহ আমাদেরকে বোঝার তৌফিক দান করুক, সকলে বলুন আমিন। আর একটা আওয়াজ দিয়ে বলেন না। চাইর নাম্বার, আমার নবী রহমতুল্লিল আলামিনের রওজা শরীফ জিয়ারত করা, নবীর সোনার মদিনা জিয়ারত করা। এই চারটা কাজ যে মুমিন বান্দা করবে, আল্লাহ তাদের ভিতরে আমার নবীর প্রেম দিয়ে ভরপুর করে দিবেন। আর আমার নবীর প্রেম যখন আপনি আমার ভিতর ঢুকে যাবে, কিয়ামতের ময়দানে কোনো ভয় থাকবে? নবীর সাহারা যখন পেয়ে যাব, তখন আমাদের কোনো ভয় থাকবে? কোনো ভয় থাকবে না। এই জন্য আল্লাহ সুবহানাহু তাআলা আমার রোয়াজারহাট গাউসিয়া কমিটি ভাইদেরকে কবুল করে তাদের উসিলায় আমাদের প্রত্যেককে, যারা এসেছি, বসেছি, শুনছি, প্রত্যেককে আশেকে রসুল হিসেবে কবুল করুক।